ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޯޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ދެހިތެއް ގުޅޭނެ، ދެހިތެއް ނެތޭނެ، ހޯދަންވީ ނޫރު ވިދާލީ. ލަވަކިޔުންތެރިންނަށް ހުޅުވާލެވިފައިވާ ވަރަށް ސަޅި ފުރުސަތެއް މޯލްޑިވިއަން އައިޑަލް. މާލެ ސިޓީގެ އޮޑިޝަން އޮންނާނީ ނޮވެމްބަރު 14 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIM ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 300 އަކަށް.